마라탕 먹방. 진짜 맛있겠다. 옥수수면 당면보다 당면 즐겨요. 에이 야, 분모자. 아 이씨 야 입술을 씹었어. 분모자. 진짜 쫄깃쫄깃해요. 목이버섯 진짜 큰 거. 중국 당면. 여러분 구독 부탁드려요. 아, 치즈떡, 치즈떡. 치즈떡. 비타민이 무한정 맛이야. 제가 먹은 건 0.5단계고요. 이제 하나도 안 매워요. 근데 나는 0.5단계인데 왜 이렇게 맵냐? 배추. 야, 난 0.5단계인데 왜 이렇게 맵냐? 야, 땡땡땡. 0.5단계인데 왜 이렇게 매워? 후즈도 한번 먹어볼게요. 모르는 척하니? 마지막으로 마라 국물 먹어볼게요. 국물 너무 매워서 한 요 정도. 진짜 맛있어요. 여러분 구독 부탁드려요. 안녕.